నమస్కారం అండి యూట్యూబ్ ప్రేక్షకులకు. క్షుద్రతాంత్రికం శత్రు మరణం. మీ యొక్క శత్రు యొక్క మరణాన్ని 3 రోజులు చూడొచ్చు. అనేక చోట్ల మీరు యూట్యూబ్లో డబ్బులు పెట్టి మోసపోయి విసిగిపోయినట్లయితే 7386913319 నెంబర్కి ఫోన్ చేసి గురుగారి యొక్క సలహా తీసుకోవచ్చు. ఎలాంటి శత్రువైనా సరే మరణించడం అనేది ఖాయమండి. ఎందుకు ఇలా చేయాల్సి అంటే దయచేసి మంచి కోసం తప్ప చెడు కోసం చేయకండి. మన శత్రువులు మన కుటుంబం మీద అలాగే మన వ్యాపారం మీద దెబ్బతీసి మనల్ని సర్వనాశనానికి గురి చేస్తుంటారు. లేవలని దెబ్బతీసి మనల్ని ఇబ్బంది పెడుతుంటారు. భార్య పిల్లలను కానీ ఇంట్లో సభ్యులను కానీ ఇది చేసి ప్రతి ఒక్క పనులు అడ్డు తొలగించుకొని మనల్ని నాశనానికి గురి చేస్తూ ఉంటారు. తిరిగి వాళ్ళని ఈ యొక్క శత్రునాశ ప్రయోగంతో సర్వనాశనం చేయొచ్చు. కేవలం వారి యొక్క ఫోటో పేరుంటే చాలు. కేవలం 3 రోజులు వాళ్ళ అందాన్ని చూపిస్తాము. జరిగే విధి విధానం నీకు వీడియో కాల్ చూపించడం జరుగుతుందండి. టైంపాస్ మాత్రం ఫోన్ చేయకండి. శ్రీ గురుభ్యో నమః.